Hey Rajasree, I wish you good luck for your new channel Illalu Andalu, and guys, please do subscribe to Illalu Andalu YouTube channel. Hey Rajashree, good luck for your YouTube channel Illalu Andalu. All the best. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు నేను మీకు నెల్లూరులోని మినీ సింగపూర్ అయితే చూపించబోతున్నాను. నిజంగా చాలా బాగుంటుంది ఈ ప్లేస్. అండ్ వెళ్ళే కొద్దీ టెంకాయ తోపులు కానివ్వండి, అరటికాయ తోటలు కానివ్వండి, అలాగే బీచ్, టెంపుల్, రిసార్ట్స్ మొత్తం చూపించబోతున్నాను. ఈ ప్లేస్ ఎలా ఉంది, మీకు నచ్చిందా లేదా అనేది ఒక్కసారి చూసి నాతో షేర్ చేసుకోండి. సో చూడండి వెనకాల మా పాప ఎలా ఆడుతుందో, ఇది ఒక వ్లాగ్ అనమాట. సో నేను మీకు చేసి చూపిద్దాం అనుకుంటున్నాను. ఎలా ఉంది మన నెల్లూరు, ఎలా ఉందో కూడా నేను మీకు ఈరోజు చూపించబోతున్నాను. అండ్ ఈ ఒక్క వీడియోనే కాదు, ఇంకా ఈరోజు నేను మీకు చాలా స్పెషల్స్ చూపిస్తాను. హాయ్ చెప్పు చునిక. సో అలా సిగ్గుపడుతుంది అనమాట. సో అయితే ఇప్పుడు నేను మీకు ఎలా చెప్పాను కదా, వెళ్లే ముందంట టెంకాయ తోపులు అవన్నీ ఉంటాయని, అవన్నీ ఎలా ఉన్నాయి ఏంటి అనేది కూడా చూపిస్తాను. సో ఇలా ఫస్ట్ మేము ఇంట్లోంచి బయటకు వచ్చి డీజిల్ మొత్తం ఫిల్ చేసేసుకున్నాము. సో ఇక్కడ నుంచి మా జర్నీ స్టార్ట్ అవుతుందన్నమాట. అంటే కొంచెం లాంగ్ మేమున్న ప్లేస్ నుంచి. సో వెళ్తూ ఉన్నాము. మీకు వే అంతా కూడా చూపిస్తానని చెప్పాను కదా, ఎలా వెళ్ళామేంటి మొత్తం వే కూడా చూపించడం అయితే జరుగుతుంది. నిజంగా చాలా అంటే చాలా ఎంజాయ్ చేశానండి. అంటే ఇంతకు ముందు వెళ్ళలేదంటే వెళ్ళాను, అది కన్స్ట్రక్షన్, ఆ టెంపుల్ కన్స్ట్రక్షన్ జరుగుతున్నప్పుడు వెళ్ళాను ఫ్రెండ్స్తో కలిసి. అండ్ తర్వాత నేను షూట్కి వెళ్ళాను అనమాట. మీరు చూసే ఉంటారు నా మెటర్నిటీ షూట్. సో ఇది చూసారు ఫ్రెండ్స్, ఇది గేటెడ్ కమ్యూనిటీ చూసా అనమాట, భవిష్యనిధి అని. ఇందులో మాకు ఫ్లాట్ ఉంది. సో ఇక్కడ మీకు 7 పార్క్స్ వస్తాయన్నమాట. ఈవినింగ్ టైప్ మా పాపని తీసుకెళ్ళి అక్కడ నేను ఆడిస్తూ ఉంటాను. ఒకసారి నేను మీకు అది కూడా చూపిస్తాను అనమాట, వ్లాగ్ లాగా చేసి. నిజంగా ఎంత బాగుంటాయంటే అక్కడ ఆట వస్తువులు. మా పాప బాగా ఎంజాయ్ చేస్తుంది. హ్యాపీగా రెడ్ ఎఫ్ఎం సాంగ్స్ పెట్టుకొని ఎంజాయ్ చేస్తూ వింటూ వెళ్తున్నాము. పల్లె చెప్తున్నామ్మా హాయ. సో మా ఆయన కూడా చూపిద్దాం. ఫ్లయింగ్ కిస్ చునిక, ఫ్లయింగ్ కిస్. మళ్ళీ ఇది అందరికీ తెలుసు కదా ఫ్రెండ్స్, ఇది షుగర్ ఫ్యాక్టరీ. అంటే ఛత్రపతి మూవీలో క్లైమాక్స్ సీన్ చూసుంటారు కదా అందరూ. సో ఆ సీన్ ఇక్కడే షూట్ చేశారు. ఇప్పుడైతే ఈ షుగర్ ఫ్యాక్టరీ వర్క్లో లేదు, అందుకే ఇలా అయిపోయింది. కానీ ఇక్కడ చాలా అసలు ఎంత బాగుంటుందో చాలామంది వెళ్ళి. అండ్ ఇది వెంకటేశ్వర స్వామి టెంపుల్ చాలా ఫేమస్. వెళ్ళే దారిలో చాలా టెంపుల్సే కనిపిస్తాయని చెప్పుకోవాలి మనకి. అండ్ ఇటు పక్క మీకు ఒక టెంపుల్ కనిపిస్తుంది చూసారా, నేను ఇప్పుడు చూపించిన వైపు, అది రంగనాయకులు పెట్టే టెంపుల్ అనమాట. అది కూడా ఛత్రపతి మూవీలో ఉంది. అండ్ ఇప్పుడు వెళ్తున్న బీచ్ కూడా ఛత్రపతి మూవీలో షూట్ చేశారనే చెప్పాలి. సో ఇది వెంకటేశ్వర స్వామి గుడి అండి, ఫ్లైఓవర్ దగ్గర. ఇది కూడా చాలా ఫేమస్ టెంపుల్. సో మనం ఇప్పుడు హైవే ఎక్కుతున్నాము. హైవే అంటే ఫ్లైఓవర్ ఎక్కుతున్నామండి. ఇది వెంకటేశ్వరం బ్రిడ్జ్ అంటారు. సో ఇక్కడ నుంచి మనం ఇక్కడ నుంచి మనం ఇంకా బీచ్కి వెళ్ళేదానికి ఒక రూట్ వస్తుంది. సో అక్కడి నుంచి మనం బీచ్కి అయితే వెళ్ళడం జరుగుతుందండి. సో అంటే ఇందాక నేను మీకు రంగనాయకుల టెంపుల్ అని చెప్పాను కదా, రైట్ వెళ్తే ఆ టెంపుల్ వస్తుంది, లెఫ్ట్ వెళ్తే మనం మైపాడు బీచ్కి వెళ్ళాల్సిన రూట్ అయితే వస్తుంది. నేను చాలా సీన్స్ అయితే కట్ చేసేసానండి, సీనరీ. అండ్ ఫాస్ట్గా వెళ్ళిపోతుంది చూసారా. అండ్ ఇది నేను చదువుకున్న స్కూల్ అండి, నారాయణ రెడ్డిపేట. సో అందుకని నేను షూట్ చేశాను. నా స్కూలింగ్ అంతా ఇక్కడే కంప్లీట్ అయింది. సో ఇది మా స్కూల్, శ్రీ సత్యసాయి కాన్సెప్ట్ స్కూల్. సో మా ఆయన అక్కడ ఆపమన్నా కూడా ఆపలేదు, వెనకాల ఏదో బస్సు వస్తుందని. సో అది మా స్కూల్ బిల్డింగ్ అనమాట, వెళ్ళే రూట్లో వచ్చింది, నేను తీశాను. అండ్ ఇక్కడ నుంచి మర్రి చెట్లు అండి, చూసారా మర్రి చెట్లు కింద ఎంతమంది సేల్స్ చేస్తున్నారు, నీడ ఎంత ఉందో కదా. సో మర్రి చెట్లు అంటే కొంచెం దూరం వరకే ఉంటాయి అనమాట ఈ మర్రి చెట్లు. తర్వాత నుంచి అంతా కూడా టెంకాయ తోపులు అవి ఉంటాయి. చూసారా, నేను మీకు సైడ్ నుంచి ఫస్ట్ చూపిస్తున్నాను. ఎక్కడ కూడా అండి కొన్ని దగ్గరలో అది ఎంత లాంగ్ వరకు ఉందో టెంకాయ తోపు. అలాగే ఎక్కడ కూడా కొంచెం కూడా స్పేస్ అనేది లేకుండా టెంకాయ చెట్లు అనేవి ఫుల్గా ఉంటాయి. అసలు ఎంత బాగుంటుంది అంటే నిజంగా చెప్తున్నాను కదా, అక్కడికి వెళ్తే ఆ ప్లేస్ అంత బాగా అనిపిస్తుంది. అండ్ చూడండి రోడ్ నుంచి చూపిస్తున్నా కూడా ఎంత బాగుందో కదా.
సో మా ఆయన అయితే రోడ్ మీదది ఇంకెట్టు తీయకు నువ్వు సైడ్స్ కూడా అని చెప్పి చెప్తున్నాడు నాకు. చూడండి ఒకసారి ఎంత అసలు. నేనేంటంటే ఎందుకు చూపించాను అంటే మనం చుట్టుపక్కల అంటే ఇప్పుడు టెంకాయ తోపుల్లో కూడా అక్కడక్కడ అరటి చెట్లు అవన్నీ వేస్తున్నారు. సో ఒకసారి చూపిద్దాము అని చెప్పి అనుకున్నాను. చూడండి ముందు నుంచే చూపించాలి రోడ్ మీద నుంచి అని చెప్తున్నారు. సో చూసారా వెళ్తున్న కొద్దీ అసలు ఎంత బాగుంటుందంటే మధ్యలో కారు అటు ఇటు అంతా టెంకాయ చెట్లు, అది కూడా మంచు పడే టైంలో ఎర్లీ మార్నింగ్ అని వెళ్తే ఇంకా ఎంతో బాగుంటుందని చెప్పుకోవాలండి. ఈ వే అయితే ఈ రూట్ నిజంగా చాలా బాగుంటుంది. నేను వెళ్ళేటప్పుడు ఈ రూట్లో వెళ్ళాను, వచ్చేటప్పుడు ఇంకొక రూట్లో వచ్చాను. అంటే అది ఊర్లో నుంచి వచ్చానని చెప్పుకోవాలి. ఆ రూట్లోనే నేను మీకు చెప్పిన టెంపుల్ అయితే వస్తుంది, అందుకని వచ్చేటప్పుడు ఆ రూట్లో వచ్చాను. అండ్ నిజంగా ఎంత బాగా అంటే మా పాప కూడా చాలా బాగా ఎంజాయ్ చేసింది. ఎవరైనా సరే నెల్లూరు వాళ్ళైతే ఆల్మోస్ట్ మైపాడు బీచ్ చూసుంటారు. అండ్ నెల్లూరులో చాలా బీచెస్ ఉన్నాయండి, నేను చూపిస్తాను. రాక్ బీచ్ ఉంది, అంటే కోడూరు బీచ్ ఇవన్నీ అందరు చూసుంటారు. రాక్ బీచ్ చాలా తక్కువ మంది చూసుంటారని నా ఫీలింగ్. అలాగే నెల్లూరులో ఐలాండ్స్ కూడా ఉన్నాయండి, నేను అవి కూడా చూపిస్తాను మీకు. సో అన్ని వెంటనే అయితే కష్టం కదా వ్లాగ్స్ చేయడం. చిన్న పాపని వేసుకొని నాకు కుదిరినప్పుడల్లా వెళ్ళి మీకు వ్లాగ్స్ అయితే చేసి చూపిస్తాను. సో అంటే నెల్లూరులో ఉన్న కొన్ని మంచి ప్లేసెస్ని అయితే ఎక్స్ప్లోర్ చేయడం జరుగుతుంది. అండ్ నిజంగా నేనైతే చాలా ప్లేసెస్ కట్ చేశానండి, ఎందుకంటే టైం ఎక్కువ అయిపోతుంది. అప్పటికి ఎంత ఎడిట్ చేసినా 22 minutes వచ్చింది. ఇంకా మొత్తం పెడితే 35 minutes వచ్చింది. ఎందుకు అని తీసేశాను. మధ్యలో కలువ పూలు తామర పూలు అంటారు కదండి, ఆ పాండ్ ఉంది, దాన్ని కట్ చేసేసాను. చిన్న చిన్న పిల్ల కాలువలు అంటారు కదండి, ఆ పిల్ల కాలువల దగ్గర ఎంత బాగుంటుందంటే ఆ పిల్ల కాలువల పక్కన టెంకాయ చెట్లు ఎంతో బాగుంటుంది. అదంతా కూడా నేను కట్ చేసేసాను. ఎవరైనా సరే నెల్లూరు వచ్చి ఖచ్చితంగా మీరు ఏదైనా ప్లేస్ విజిట్ చేయాలనుకుంటే ఈ ప్లేస్ విజిట్ చేయొచ్చు అండ్ మీరు స్టే కూడా చేయొచ్చు బీచ్ రిసార్ట్స్లో. అండ్ ఆ రిసార్ట్స్ కూడా చాలా అంటే చాలా బాగుంటాయని చెప్పుకోవాలి. నేనైతే ఫస్ట్ నా మెటర్నిటీ షూట్కి వెళ్ళానండి, అప్పుడు టెంపుల్లోకి వెళ్ళకూడదు అని చెప్పి ఏదో చెప్పారు. సో అందుకని నేను వెళ్ళలేదు, మనం ఎంట్రీకి వచ్చేసామండి. ఇది ఒకప్పటి పాత లాడ్జ్ అంట, రిసార్ట్స్ లేకముందు ఇక్కడ స్టే చేసేవాళ్ళు అని చెప్పి అంటారు. సో ఇదిగోండి ఫస్ట్ మాకు బిల్ తీసుకుంటున్నారు, అంటే వెళ్ళినందుకు తీసుకుంటారు కదా అక్కడ. సో ఇదనమాట 50 rupees అనమాట ఎంట్రీ అంటే మాకు కాదు, మా కారుకి అనుకుంటా. సో ఇప్పుడు ఇక్కడ చిన్న బ్రిడ్జ్ లాగా వస్తుంది చూసారా. సో ఆ బ్రిడ్జ్ లాగా వచ్చింది, అటు ఇటు వాటర్ ఉంటాయి. అండ్ రిసార్ట్స్ అయితే ఇవ్వండి కనిపిస్తున్నాయి చూసారు అక్కడ బ్లూగా, అవే రిసార్ట్స్. అండ్ లోపలికి కూడా వెళ్ళి చూపిస్తాను మీకు రిసార్ట్స్ ఎలా ఉన్నాయని. లాస్ట్ వరకు స్కిప్ చేయకుండా చూస్తే మీరు ఆ రిసార్ట్స్ కూడా చూడొచ్చు. అందులో నేను చెప్పిన ఆ వుడ్ రిసార్ట్ కూడా ఉంటుంది. నిజంగా చాలా అంటే చాలా బాగుంటుంది. చెట్లు చూసారు ఎంత బాగున్నాయో అసలు. ఈ రిసార్ట్స్ లోపల కూడా మొత్తం టెంకాయ చెట్లు తాటి చెట్లు వేసేసి ఉంటారు. అండ్ చుట్టుపక్కల చూసారా షాప్స్ ఉన్నాయి. అండ్ నేను చెప్పిన టెంపుల్ ఇదే అండి. ఎంట్రీ చూడండి ఎలా ఉందో, నంది బయటకు వచ్చేసి. అండ్ చూడ్డానికి చిన్న టెంపుల్ అనిపిస్తుంది బయట నుంచి, బట్ లోపలికి వెళ్తే ఎంత పెద్దదో. అండ్ ఆ శివలింగం చూసారా, అక్కడ అభిషేకాలు జరుగుతాయండి. అంటే ఆ పెద్ద శివలింగం మీద లైక్ శివరాత్రి అలా ఏదైనా వచ్చినప్పుడు పైనుంచి అభిషేకాలు అనేవి జరుగుతాయి. చాలా బాగుంటుంది ఆ టైంలో. సో మీకు సముద్రం వినపడుతుంది, సముద్రం నుంచి వచ్చే ఆ సౌండ్స్. అస్సలు ఎంతమంది జనాభా ఉన్నారండి. అండ్ శివుడు చూడండి ఎంత బాగున్నారో. లైక్ ఇలా శివుడు విగ్రహాలు అనేవి చాలా రేర్ అనమాట. ఎక్కడో ఒక 5-6 టెంపుల్స్లో ఉంటాయి నెల్లూరు సైడ్. అండ్ ఇక్కడ మనకి శివుడి విగ్రహాలు బాగా కనిపిస్తాయి. అంటే లింగం ఎక్కువ చూస్తాం కానీ విగ్రహాలు అనేది మన సైడ్ చాలా తక్కువ, బట్ ఇక్కడ నిజంగా విగ్రహాలు చూస్తాము. అండ్ కరెక్ట్గా శివలింగం అంటే అభిషేకం చేస్తారు పెద్ద లింగం, దాని ముందు ఉంటాయన్నమాట వినాయక స్వామి అలాగే నాగేంద్రుడు. సో ఇదనమాట చూసారు కదా ఆ శివుడి దగ్గర ఎంత బాగుందని. మా పాప అయితే అందులో దిగాలి అని చెప్పి చాలా ఫైట్ చేస్తుంది నాతో తర్వాత. అండ్ ఇది గర్భగుడి అండి, గర్భగుడిలో శివుడు. అండ్ ఇటు పక్క కూడా ఒక అమ్మవారు ఉన్నారు, తీద్దాం అనుకున్నాను. బట్ ఏంటి అంటే అక్కడ ఎవరో పూజ చేయించుకుంటున్నారు, ఎందుకు లేని తీయలేదు.
వెనకాల బ్యాక్ సైడ్ అనమాట నేను సో ఇది వచ్చేసి టెంపుల్ బ్యాక్ సైడ్ ఉంటుంది ఫ్రెండ్స్. నేను చెప్పిన ద్వాదశ జ్యోతిర్లింగాలు ఇక్కడే ఉంటాయి. స్టార్టింగ్ సుబ్రహ్మణ్య స్వామితో స్టార్ట్ అయ్యి ఎండింగ్ వినాయక స్వామితో ఎండ్ అవుతుంది. సో ఏ దేవుడికి సంబంధించిన వాహనం ఆ దేవుడి ముందు పెట్టారు. సో సుబ్రహ్మణ్య స్వామి వాహనం నెమలి కాబట్టి నెమలి ఉంది. అలాగే ఇక్కడ చూసారా, సారీ పైన మిస్ అయిపోయింది కదా. సో ఇక్కడ వచ్చేసి మనకి శివుడు ఉన్నారు. సో శివుడి వాహనం ఏంటి, నందీశ్వరుడు కాబట్టి సో నందిని ముందు పెట్టారు. అలాగే ప్రతి దగ్గర కూడా ఇలాగే శివుడు అలాగే నంది ఉంటారు. సో ఇక్కడ చూసారా రామేశ్వరం, రామలింగేశ్వర స్వామి, ఇక్కడ కూడా శివుడు ఉన్నారండి, ఆయన ముందు నంది. ఇలా లాస్ట్ వరకు ఉంటాయి. లాస్ట్లో మీకు వినాయక స్వామిని పెట్టి వినాయక స్వామి వాహనం పెడతారు. ఫస్ట్ సుబ్రహ్మణ్య స్వామితో స్టార్ట్ అయింది చూసారా, లాస్ట్లో వినాయక స్వామితో ఎండ్ అవుతుంది. నాగేశ్వరుడు అనమాట. సో ద్వారక అండ్ ఇక్కడ వచ్చి దేవనగర్లో ఉంటుంది. సో ప్రతిదీ కూడా నిజంగా ఎంత బాగుందంటే, సో త్రయంబకేశ్వరుడు నాసిక్లో ఉంటారు. సో కొంచెం ఫాస్ట్గా వెళ్ళిపోతుంది వీడియో, నేను అందుకని చూసి చెప్పలేకున్నాను. సో 3 అంటే ఎట్ ఏ టైం 3 అనమాట. చూసారు కదా, కాశీ విశ్వేశ్వరుడు వారణాసిలో ఉంటారు. ప్రతి ఒక్కటి అనమాట. మనం ఈ టెంపుల్కి వస్తే అన్ని దేవుళ్ళు అన్ని జ్యోతిర్లింగాలు దర్శించుకున్నట్టే. భీమేశ్వరుడు అండి. నెక్స్ట్ కేదారేశ్వరుడు, కేదార్నాథ్లో ఉంటారు కదండి. సో చాలామంది పుణ్యక్షేత్రాలకు వెళ్ళేటప్పుడు కేదార్నాథ్, రామేశ్వరం ఇలా వెళ్తూ ఉంటారు. ఓంకారేశ్వరుడు మధ్యప్రదేశ్ అండి ఇది. సో మనం ఎట్ ఏ టైం ఒకే దగ్గర మహాకాళేశ్వరుడు అండి, ఇది కూడా మధ్యప్రదేశే. మనం ఎట్ ఏ టైం దర్శించుకోవడం అంటే చాలా సూపర్ కదండి. మల్లికార్జున స్వామి శ్రీశైలం అండి. సో శ్రీశైలం అయితే మనమంతా చాలాసార్లు వెళ్ళే ఉంటాం ఆల్మోస్ట్. సోమేశ్వరుడు అండి, గుజరాత్ రాష్ట్రంలో ఉంటారు. సో ఇది ఆఫ్టర్నూన్ టైం నేను వెళ్ళడంతో ఆల్మోస్ట్ లాక్లో ఉన్నాయి. గోకర్ణ గణేష్ అండి. సో నేను చెప్పాను కదండి లాస్ట్లో గణేష స్వామి ఉంటారని. చూడండి గణేష్ స్వామి అలా నిలబడి ఉన్నారు. సో మన సైడ్ ఎక్కువ విగ్రహాలు రూపం అంటే కష్టమే. సో ఇలా ఉంటారు. అండ్ ముందు వచ్చేసి మూషికం ఆయన వాహనం కాబట్టి మూషికం ఉందండి. సో ఇక్కడతో ఎండ్ అయ్యాయి, బట్ ఇంకా 2 మిస్ అయ్యాయండి. అమర్నాథేశ్వరుడు ఆయనది ఆపోజిట్లో ఉంటుంది. సో అది కూడా నేను చూపిస్తాను చూడండి. ఆ శివలింగం కూడా అమర్నాథేశ్వరుడు కూడా ఆపోజిట్లో ఉంటుంది. చూసారు ఎంత బాగుందో. మొత్తం మీరు చూస్తున్నట్టయితే వాహనాలు కనిపిస్తే ఎంత బాగుందో. అండ్ ఇక్కడ పక్కకు వచ్చి చూసేటప్పటికి ఇంత పెద్ద అంటే అసలు ఇక్కడ ఈ శిల్పాలని చెక్కిన వాళ్ళు చెక్కడం కూడా ఎంత బాగా చెక్కారంటే అసలు చూడండి ఎంత పెద్దగా ఉందో. మేమైతే నేను పాపను ఎత్తుకొని నిలబడ్డ పిక్ మీరు చూసే ఉంటారు. అసలు ఎంత చిన్నదానిగా కనిపించానో, లిల్లీ పుట్ లెక్క ఉన్నాను అక్కడ. అండ్ ఈ శిల్పాలు వాళ్ళు చెక్కి ఇక్కడ పెట్టడం అసలు ఎంత బాగుంటుంది అంటే నిజంగా అక్కడికి వెళ్తే మన కళ్ళు నిండుగా ఉంటుందండి, సరిపోదు కూడా కళ్ళకి. నాకైతే నిజంగా చాలా బాగా నచ్చింది ఈ ప్లేసు. మేబీ నేను ఫస్ట్ టైం చూశాను కాబట్టి నాకు అలా అనిపించి ఉండొచ్చు. నంది కూడా చూడండి ఎంత పెద్దగా ఉన్నారో. అంటే మేబీ మీరు కూడా అక్కడికి వెళ్తే అదే ఎక్సైట్మెంట్ అయితే ఫీల్ అవుతారనేది నేను అనుకుంటున్నానండి. ప్రతి విగ్రహం, ప్రతి శిల్పం ఎంత బాగుందంటే ఇక్కడ మనం అక్కడ ఉన్నంత వరకు కూడా ఆ వాతావరణం, ఆ సముద్రము, ఆ ఫీలింగ్ చాలా బాగుంటుందనే చెప్పుకోవాలి. ఆ టెంపుల్లో అయితే నిజంగా నాకైతే చాలా బాగా అనిపించింది, చాలా ప్రశాంతంగా అనిపించింది. బేసికల్లీ అన్ని టెంపుల్స్కి మనం వెళ్తాం కానీ ఇక్కడ ఒక లైక్ ఫ్రెష్ నేచర్ అయి ఉండొచ్చు, లేదు ఎట్ ఏ టైప్ అన్నీ అంటే చాలా ప్రశాంతంగా ఉందండి. ఆ నేచర్, ఆ సౌండ్ బీచ్ దగ్గర నుంచి వచ్చేది చాలా అంటే చాలా చాలా ప్రశాంతంగా ఉంది. నాకైతే నిజంగా చాలా బాగా అనిపించింది. నెల్లూరు వాళ్ళు ఎవరైనా సరే వెళ్ళకుండా ఉంటే ఒకసారి ఖచ్చితంగా వెళ్ళండి. నేను చెప్పిన రిమైనింగ్ టెంపుల్స్ అండి అవి. అండ్ నేను చెప్పాను కదా కాంపౌండ్ వాల్ కూడా చూడండి, శివలింగం అలాగే నందీశ్వరుడు. సో మళ్ళీ శివలింగం అలాగే నందీశ్వరుడు. సో ఎలా పెట్టారంటే కాంపౌండ్ వాల్ కూడా శివుడికే, అంటే ఇది శివుడి గుడి అని మనకు తెలియజేసేటట్టే ఉంటుందన్నమాట. ప్రతిది ఏది అయినా సరే ఆవరణలో శివుడిని పెడుతున్నారు. సో ఇది కాళహస్తి టెంపుల్ అనుకుంటానండి, నేను పైన మిస్ చేసేసాను చూడడం. సో చూసారు కదా. ఇప్పుడు ఇంకొకటి అమర్నాథ్ అండి, జమ్మూ కాశ్మీర్లో ఉంటుంది. సో ఇదనమాట. సో నిజంగా చూసారా మీరు సరౌండింగ్ అంతా, మీరు వెనకాల చూసినట్లయితే మంచు పెట్టారు. అంటే లింగం ఉంది, చుట్టూ కూడా మంచు ఉన్నట్టు లోపల పెట్టడం జరిగింది. ఇది బీచ్ దగ్గర నుంచి ఎంట్రీ అండి. అంటే ఇందాక మనం వచ్చిన ఎంట్రీ నార్మల్గా వచ్చాము, ఇది బీచ్ నుంచి వస్తుంది ఈ ఎంట్రీ. సో సముద్రం నుంచి ఎవరైనా సముద్రం స్నానం చేసేసి డైరెక్ట్గా గుడిలోకి వెళ్ళాలనుకునే వాళ్ళకి ఈ ఎంట్రీ అనమాట. ఇక్కడ కూడా చూడండి. సో ఇటు పక్క అమ్మవారు ఉన్నారు అండ్ ఇటు పక్క సో మీరు అక్కడ ఇందాక
విఘ్నేశ్వరుని చూసుంటారు. ఇక్కడైతే శివుడు ఉన్నారు. ఎదుగోండి మా పాప దేవుడికి దండం పెట్టుకున్నానా అని చెప్తే అలా పెట్టుకొని చూస్తుంది. అండ్ ఫొటోస్కి బాగా ఇస్తుందండి. అసలు ఫొటోస్ అంటే చాలు మా పాపకి ఎందుకు అంత బాగా ఇష్టం. సో ఫోటోకి ఫోజ్ ఇమ్మనంగా అలా ఇచ్చేస్తుంది. సో అక్కడి నుంచి బయటకు వచ్చామండి మేము బీచ్ దగ్గరికి. అండ్ మా పాప అయితే నిజంగా ఎంత బాగా ఎంజాయ్ చేసిందో. అసలు మేబీ పిల్లలకి ఆ నేచర్తో అటాచ్మెంట్ కూడా చాలా ఎక్కువ ఉంటుందనే చెప్పాలండి. అసలు నేను అనుకున్నాను, మా ఆయన అయితే కరోనా టైంలో ఎవరు ఉండరు, నువ్వు ఈగలు తోలుకొని వస్తావు అని అన్నారు. కానీ ఎంతమంది జనాభా అంటే అండి చాలామంది ఉన్నారు. అసలు చెప్పలేము, అంతమంది ఉన్నారు జనాభా. అండ్ నేనైతే మళ్ళీ ఎక్కువగా తడిస్తే మళ్ళీ పాపని తీసుకోవాలి కదా అని చెప్పేసి నేను ఎక్కువ బీచ్లోకి వెళ్ళలేదు. బట్ మా పాప మాత్రం నిజంగా భలే ఎంజాయ్ చేసింది. పిల్లలకి నిజంగా నేచర్తో అటాచ్మెంట్ భలే ఉంటుందండి. వాటర్ అంటే ఎంత ఇష్టమో వాళ్ళకి, ఏదైనా స్నానం అన్నా కూడా భలే ఇష్టంగా వెళ్ళిపోతారు. సో మా పాప అయితే భలే ఎంజాయ్ చేసిందండి, భలే ఆడుకుంది. నేను కొన్ని క్లిప్స్ అయితే తీయలేదు, ఇప్పటికే లాంగ్ అయిపోయింది కదా. సో ఎంత బాగా ఎంజాయ్ చేసిందంటే మా పాప చూడండి, అసలు ఆడుకుంటానే ఉంటుందండి ఆ వాటర్లో. చూడండి ఎంత బాగుందో. ఆ పిల్లలు అండ్ వాళ్ళ డాడీ అండి అస్సలు రావట్లేదు, ఎంతసేపు పిలిచినా కూడా రాదు. చూడండి తన పాటికి తను ఆ వాటర్ వచ్చాయా మనం ఆడుకున్నామా, ఎంత హ్యాపీగా నవ్వుకుంటా ఆడుకుంటుందో కదా. సో పిల్లలకి చాలా నచ్చుతాయండి ఇలాంటి ప్లేసెస్. ఎవరైనా నెల్లూరుకి వచ్చినా, లేదు చెన్నై వెళ్ళేటప్పుడు ఇటు వచ్చినా, సో నెల్లూరుకి మీకు మార్గ మధ్యలో తగిలితే ఖచ్చితంగా ఇక్కడ ఒకసారి రండి. మీకు రిసార్ట్స్ కూడా ఉంటాయి కాబట్టి మీరు స్టే చేయొచ్చు, ఎలాంటి ప్రాబ్లం అయితే ఉండదు. అండ్ నిజంగా చెప్తున్నానండి చాలా బాగా నచ్చుతుంది. నెల్లూరియన్స్ అయితే ఎవరైనా చూడకుండా ఉంటే మళ్ళీ వెళ్ళి చూడండి. మా పాప రానని మొండికేస్తుంది, వాళ్ళ డాడీ నువ్వెందుకు రావు, పద ఈసారి వద్దామని చెప్పి తీసుకొని వెళ్ళిపోతున్నారు. మాకైతే అసలు నో నేను రాను అంటునింది. అండ్ బోట్స్ ఉన్నాయి చూసారు అక్కడ అంతా. ఇక్కడ నేను వెళ్ళేటప్పుడు అక్కడ స్టిక్ కనిపిస్తుంది చూడండి, ఒక స్టాండ్ లెక్క, అది పెన్సిల్ స్కెచ్ అనమాట. సో నేను పాపది వేపిద్దాము ఇక్కడికి వచ్చాను కదా గుర్తుగా అనుకున్నాను. బట్ మా ఆయన ఆ స్కెచెస్ చూడంగానే దాని బదులు నువ్వే వెద్దుపా ఇంటికి వెళ్ళి అవి ఏమైనా స్కెచెస్ లెక్క ఉన్నాయా అని చెప్పి మా ఆయన నాకు ఎందుకో తిట్టాడు. సో నేను వేపించలేదు. అండ్ రిసార్ట్స్ కనిపిస్తున్నాయి చూసారా, నేను చెప్పిన వుడెన్ కాటేజ్ కూడా అదే. అక్కడి నుంచి మనకి బీచ్ వ్యూ సూపర్ ఉంటుందండి. చూసారా జనాభా ఎంత బాగున్నారో, అసలు ఫుల్ క్రౌడ్ అనే చెప్పాలి. అండ్ బోట్స్ చూడండి ఎన్ని ఉన్నాయో. కొందరు అయితే బోటింగ్కి కూడా వెళ్తారండి, అంటే ఇందులో వెళ్తారు. అలాగే ఇవి కాకుండా నార్మల్ రైడింగ్ కూడా ఉంటుంది ఇక్కడ, వాటర్ రైడ్ కూడా ఉంటుంది, అందులో కూడా వెళ్ళే వాళ్ళు ఉంటారు. ప్రజెంట్ కరోనా వల్ల ఏమో అది లేదు. నేను లాస్ట్ టైం వచ్చినప్పుడు అయితే అవి ఉన్నాయండి. ఏదర్ నేను ఫోటోషూట్ నేను చెప్పాను కదండి నా మెటర్నిటీ షూట్ ఇక్కడే జరిగింది. అప్పుడు మేము ఆ కాటేజ్లో స్టే చేయడం అయితే జరిగింది, అప్పుడు కూడా ఉన్నింది. అండ్ ఆ కాటేజ్లో నిజంగా నాకు చాలా బాగా అనిపించిందండి. నేను ఫోటోషూట్ కోసం మేము అక్కడే అంతా ఉండి టైం స్పెండ్ చేసి బాగా ఎంజాయ్ చేశాము. బట్ ఆ టైంలో నేను టెంపుల్ చూడలేదు, ఇప్పుడు టెంపుల్ చూశాను. నిజంగా చాలా బాగా అనిపించింది. అక్కడ కనిపిస్తున్నాయి కదండి ఆ రెస్ట్ రూమ్స్, అవి బీచ్లోకి వచ్చిన ఎవరైనా సరే అంటే కాటేజ్లో రూమ్ తీసుకోకపోయినా ఇక్కడ మీరు డ్రెస్ చేంజ్ చేసుకొని ఇలా ఏదేనికైనా కూడా యూజ్ అవుతుంది. అండ్ ఆ కాటేజెస్ అండి, ఆ వుడెన్ బ్లాక్ సూపర్ ఉంటుందని మా ఆయన చెప్తున్నారు. ఎందుకంటే మా ఆయన వాళ్ళ ఫ్రెండ్స్తో స్టే చేశారంట. నైట్ టైం అయితే సూపర్ అంట. అండ్ ఎర్లీ మార్నింగ్ సన్ రైజ్ కనిపిస్తే అసలు సూపర్ ఉంటుంది అన్నారు. నేను వెళ్ళలేదు, నేను 4th కాటేజ్లో ఉన్నానండి. అక్కడ కనిపిస్తుంది చూసారా, జూమ్ చేశాను. ఆ కాటేజ్లో అయితే నేను స్టే చేశాను. ఎప్పుడంటే నేను ఫోటోషూట్కి వచ్చినప్పుడు. ఈసారి నేను పాప కొంచెం పెద్దదయ్యాక ఆ వుడెన్ కాటేజ్లో అయితే ఖచ్చితంగా స్టే చేయాలి. అండ్ మార్నింగ్ ఎలా ఉంటుందో సన్ రైజ్ చూడాలి, అండ్ అలాగే సన్సెట్ కూడా చూడాలి. ఆ వ్లాగ్ కూడా నేను మీతో షేర్ చేసుకుంటాను. అండ్ ఇప్పుడు మనం ఇక్కడి నుంచి వెళ్ళిపోతున్నాం టాటా చెప్పేసి. అండ్ ఇక్కడ ఏంటంటే అండి, నేను వచ్చేటప్పుడు ఒక రూట్లో వచ్చాను, వెళ్ళేటప్పుడు ఒక రూట్లో వెళ్తాను. ఆ రూట్లో మీకు షిరిడీ లాగే ఉంటుందండి, ఆల్మోస్ట్ సాయిబాబా టెంపుల్. అండ్ ఆపోజిట్లో ఇప్పుడు చూడండి అసలు చెట్లు ఉన్నాయి, అసలు ఎంత బాగుందో కదండి. రిసార్ట్స్లో కూడా ఇంత గ్రీనరీ, తాటి చెట్లు, టెంకాయ చెట్లు, అస్సలు నిజంగా నా ఫొటోస్ కూడా మెటర్నిటీ ఫోటోషూట్ ఉంటుంది వీడియోస్లో చూడండి. నిజంగా ఎంత బాగుంటుంది అంటే బీచ్ రిసార్ట్స్ అంటండి, ఏమేమి దొరుకుతాయో కూడా అక్కడ మెన్షన్ చేసేసారు. చూడండి ఎంత బాగుందో. నా మెటర్నిటీ ఫోటోషూట్స్ చూస్తే మీకు అర్థమవుతుంది, ఐ మీన్ ఆ గ్రీనరీ అంతా కూడా కనిపిస్తుంది అనమాట మీకు. నేను ఇంకా కొన్ని క్లిప్స్ మిస్ చేశాను, అవి కూడా మీరు కావాలంటే నా మెటర్నిటీ ఫోటోషూట్లో చూసుకోవచ్చు. ఇంకా కొన్ని ఏమేమైతే ఉన్నాయో ఈ బీచ్లో అనేది కనిపిస్తుంది. అండ్ మేము చెప్పినట్టు ఆ టెంపుల్ అన్నాను కదండి, హనుమాన్ టెంపుల్, సాయిబాబా టెంపుల్ ఆపోజిట్లో ఉంటాయి. అవి కూడా చాలా బాగుంటాయండి. నేను దారిలో వెళ్తుంటే నాకు మామిడి చెట్లు కనిపించాయండి, ఫుల్ మామిడికాయలు ఉన్నాయి. అలా నోరు ఊరిపోయింది, కానీ దాటి కోసుకుందామంటే మధ్యలో ఒక చిన్న పిల్ల కాలువ టైపు ఉంది, దాటలేదు, మా ఆయన ఆపలేదు, సరిపోయింది చూసారా.
అండ్ వెళ్తూ ఉన్న కొద్దీ మొత్తం మామిడి చెట్లేనండి. నాకు ఎక్కడ కూడా అసలు అలా నోరు ఊరిపోతుంది. కుదిరితే ఉప్పు కారం వేసుకొని తినేయాలనిపించింది మామిడికాయలని, కానీ బ్యాడ్ లక్ అండి, దొరకలేదు ఒక్క కాయ కూడా. అందరూ ముళ్ళ కంపలు చూడండి ఎట్లా వేసేసారు, లోపలికి రానివ్వకుండా. కొంచెం స్పేస్ ఇస్తే ఇలా వెళ్ళే వాళ్ళు ఒక్క కాయన్నా కోసుకోమా. అండ్ ఈ రూట్లో అయితే నేను చెప్పాను కదండి మొత్తం రొయ్యల గుంట్లు. ఇందాక ఫస్ట్ మనం వెళ్ళే రూట్లో టెంకాయ చెట్లు అండ్ అరటి తోటలు ఉన్నాయి. ఈ రూట్లో అయితే మామిడి తోటలు అండ్ అలాగే ఇవి రొయ్యల గుంట్లు ఎక్కువగా ఉన్నాయి. అండ్ నిజంగా అసలు వెళ్తున్న కొద్దీ నాకైతే మిర్రర్ కన్నా కార్లో మిర్రర్ తీసేసి ఆ గాలి అంటే ఏసీ కన్నా కూడా బయట నుంచి వచ్చే ఆ నేచర్ గాలి ఉంటుందండి. అసలు ఎంత బాగుంటుందో. నేనైతే మిర్రర్ తీసేసి ట్రావెల్ చేసాం మేము ఈ ఏరియా అంతా కూడా. అసలు ఎంతో బాగుంది. అండ్ మీకు ఇక్కడ టెంకాయ చెట్లు కనిపిస్తున్నాయి, బట్ బ్యాక్ సైడ్ వచ్చేసి మొత్తం రొయ్యల గుంటలే ఉన్నాయి. ఇది మామిడి తోపు, అంటే లెఫ్ట్ సైడ్లో మామిడి తోపులు ఉంటున్నాయి, మామిడి చెట్లు. రైట్ సైడ్కి వెళ్ళేటప్పటికి రొయ్యల గుంటలు ఉంటున్నాయి. చాలా బాగుందండి. మనం ఇలాంటి ప్లేసెస్కి అప్పుడప్పుడు పిల్లల్ని కూడా తీసుకెళ్ళాలి. ఇదిగోండి నేను చెప్పిన టెంపుల్ వచ్చేసింది. సో చూసారు, అటుపక్క సాయిబాబా టెంపుల్ ఉంది అండ్ ఇటుపక్క ఆంజనేయ స్వామి టెంపుల్ ఉంటుంది. నిజంగా చాలా బాగుంటాయండి ఈ టెంపుల్స్. నేనైతే ఇప్పుడు లోపలికి వెళ్ళి చూపించలేదు. నెక్స్ట్ టైం ఖచ్చితంగా ఈ టెంపుల్ అండ్ అలాగే హనుమాన్ టెంపుల్ ఈ రెండు కూడా ఒక బ్లాగ్ చేస్తాను. లోపలికి వెళ్ళి మీకు టెంపుల్స్ ఎలా ఉన్నాయనే చూపిస్తాను. చూడండి, మీకు హనుమంతుడు కనిపిస్తున్నారు కదా లోపల, చాలా బాగున్నారు కదా. అండ్ ఆ టెంపుల్ నుంచి కొంచెం ముందుకు వచ్చాక ఇక్కడ ఫ్లాట్స్ ఏదో వేస్తున్నారండి. చూసారా, కలర్ చెట్లు అంతా ఉంది. చాలా బాగుంది ఈ ప్లేస్. అక్కడ ఒక బుజ్జి మామిడి చెట్టు ఉంది, అక్కడే మేము కారు ఆపుకొని హ్యాపీగా మేము తీసుకెళ్ళిన పులుసన్నం అవి హ్యాపీగా పెట్టుకొని తినేసామండి. యాక్చువల్లీ ఇది మేము అన్ఎక్స్పెక్టెడ్ ప్లాన్ కాబట్టి పులుసన్నం అయిపోయింది. లేదు అంటే మేము చాలా ప్లాన్ చేసాము, టైం సరిపోలేదు. సో పులుసన్నంతో సరిపెట్టేశాము. మా చెల్లెలు వడ్డిస్తూ ఉంది. ఇదిగోండి మా ఆయన చేతిలో చూసారా, మా ఆయన నంచుకోవడానికి మధ్యలో అవి తీసుకున్నారు. సో ఇలా అనమాట. మా పాప కూడా తినేసింది, ఎంజాయ్ చేసేసింది. సో ఇది నా వ్లాగ్. మీకు కనుక నా వ్లాగ్ నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి కామెంట్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.